안녕, 라이언 뽀로로. 오늘은 외가리와 두루미의 결혼 같이 볼까요? 영국 작가 퀸틴 블레이크의 작품이네요. 뒷표지 먼저 볼게요. 어느 늪의 한쪽에는 두루미가, 반대편에는 외가리가 살고 있어요. 어느 날 두루미는 외롭다는 걸 깨닫고 외가리에게 결혼하자고 말하지요. 두루미의 갑작스러운 청혼에 외가리는 너무 당황해 모진 말들을 내뱉었어요. 과연 외가리와 두루미는 결혼할 수 있을까요? 하늘을 닮은 혹은 바다를 닮은 물빛을 닮은 색깔이기도 하네요. 속표지가 참 예쁘죠? 외가리와 두루미의 결혼. 옛날 어느 늪에 외가리와 두루미가 살았죠. 물론 둘이 함께 산 건 아니에요. 외가리는 늪의 한쪽 끝자락에 엉성한 둥지를 짓고 살았고요. 두루미는 반대편 끝자락에 비슷하게 생긴 둥지를 짓고 살았어요. 어느 날 두루미는 얕고 흐릿한 물에 비친 자기 모습을 보았죠. 그러다 문득 자기가 무척이나 외롭다는 걸 깨달았어요. 두루미는 왼발로 오른쪽 다리를 극적이며 혼잣말로 중얼거렸어요. 결혼하기에 딱 좋은 때야. 그런데 과연 누구를 부인으로 맞이해야 할까요? 두루미가 외가리를 떠올리기까지 그리 오래 걸리지 않았어요. 두루미와 비슷한 외모와 몸집을 가진 새들 중에서 결혼을 안 한 새는 외가리뿐이었으니까요. 나이 지긋한 오리도 몇 마리 있기는 했지만 두루미는 오리와 결혼할 수는 없다고 생각했죠. 두루미는 한껏 몸을 단장하고 나서 외가리가 사는 늪 반대편까지 우아하게 걸어갔어요. 안녕하세요, 외가리님. 두루미는 어떻게 결혼 이야기를 꺼내야 할지 정하지 못한 채 난처한 기분으로 인사를 먼저 건넸어요. 안녕하세요, 두루미님. 안으로 좀 들어오시겠어요? 두루미가 왜 찾아왔는지 아무것도 모르는 외가리가 말했어요. 들어와서 앉으라고 말했지만 사실 둥지 안은 둘이 서 있기에도 비좁았죠. 저랑 결혼해 주시겠어요? 두루미가 대뜸 물었죠. 두루미는 원래 차근차근 말을 꺼낼 작정이었지만 너무나 흥분하는 바람에 그렇게 불쑥 말해버렸죠. 외가리는 소스라치게 놀랐어요. 이런 질문을 받을 줄은 상상도 못했으니까요. 당신이랑 결혼을요? 맙소사, 그런 황당한 생각을 하다니요. 당신 좀 봐요. 목이랑 다리뿐이잖아요. 울퉁불퉁한 무릎은 어떻고요? 외가리는 당황해서 빽 소리 질렀죠. 두루미는 외가리가 툭툭 내뱉는 말에 무척 상처받았어요. 두루미는 서글픈 눈으로 자기 무릎을 내려다보았죠. 정말 뼈만 앙상했죠. 게다가 당신이 나한테 물고기를 잡아다 줄 것도 아니잖아요. 외가리가 얼마나 큰 소리로 빽빽거렸는지 두루미는 서둘러 몸을 돌렸죠. 그리고는 뒤도 돌아보지 않고 곧장 늪을 가로질러 반대편에 있는 자기 둥지로 되돌아왔어요. 두루미가 보이지 않자 외가리는 좀 전에 들은 말을 곱씹어 보았죠. 외가리는 자기가 한 행동이 무척 후회스러웠어요. 그렇게 모욕을 주다니 내가 정말 나빴어. 사실 내가 먹을 물고기쯤은 나도 얼마든지 잡을 수 있는데 말이야. 외가리는 두루미에게 미안하다고 사과도 하고 그래도 자기와 결혼해 주겠느냐고 물어보기로 마음먹었죠. 외가리는 둥지를 떠나서 우아하게 늪을 가로질러 걸어갔어요. 그리고 수줍은 척 고개를 숙이며 두루미에게 다가갔죠. 두루미는 등을 돌린 채 뚱한 모습으로 서 있었어요. 하지만 외가리가 다가오는 걸 알고 있었죠. 두루미님, 외가리가 부드럽게 불렀어요. 두루미는 아무 대답이 없었죠. 두루미님, 사과하러 왔어요. 그렇게 고약한 말을 하려던 건 아니었어요. 아까 한 말은 모두 진심이 아니에요. 외가리 말을 듣고도 두루미는 꼼짝도 하지 않았죠. 두루미님, 당신과 결혼할 수 있다면 정말 기쁘겠어요. 그 말에 두루미는 획 돌아서서 차디찬 눈길로 외가리를 쏘아보았죠. 친절한 말씀 정말 고맙군요. 하지만 좀 전에 당신이 말한 대로 난 먹여야 할 부리가 늘어나는 건 바라지 않아요. 미안하지만 우리 사이의 결혼은 힘들 것 같네요. 늪에는
아무 소리도 들리지 않고 아주 조용했죠. 외가리는 눈물을 펑펑 흘리면서 허겁지겁 자기 둥지로 되돌아갔어요. 외가리가 보이지 않자 두루미는 곰곰 생각에 잠겼어요. 불쑥 무척이나 비참한 기분이 몰려왔죠. 왜 그렇게 모질게 굴었을까? 내가 먼저 외가리에게 결혼하자고 말했는데 말이야. 큰 상처를 주고 말았어. 그 무엇으로도 위로가 안 될 거야. 외가리에게 가서 내가 잘못했다고 사과해야겠다. 두루미는 자기 자신이 무척 부끄러웠어요. 두루미는 사과의 의미로 통통하게 살이 오른 개구리를 잡아서 부리에 물고 늪을 가로질러 갔죠. 두루미는 허겁지겁 늪을 지나 외가리의 둥지 가까운 곳에 멈췄어요. 두루미가 얼마나 들썩였는지 개구리가 덜덜 떨릴 정도였죠. 외가리님, 조금 전에 한 얘기는 정말 미안해요. 나는 당신이. 두루미가 우물쭈물 말을 꺼냈지만 외가리는 말을 마칠 시간도 주지 않았어요. 자존심에 상처를 입어서 무척이나 화가 나 있었거든요. 당신의 동정 따위 필요 없어요. 난 당신 같은 새들을 잘 알아요. 당신처럼 피도 눈물도 없는 새와 결혼하느니 차라리 평생 혼자 살겠어요. 외가리가 빽 소리쳤죠? 두루미가 생각했던 반응은 이런 게 아니었죠. 두루미가 너무 놀라 부리를 벌리는 바람에 개구리는 흙탕물로 퐁당 떨어졌어요. 이제 다 끝났군. 두루미는 그렇게 생각하고 돌아서서 늘 반대편에 있는 자기 둥지로 늪 반대편에 있는 자기 둥지로 터덜터덜 돌아왔어요. 두루미가 떠나자 외가리는 혼잣말로 중얼거렸죠. 정말 슬퍼 보였어. 내가 너무 심하게 굴었나 봐. 사실 난 두루미와 결혼을 하고 싶은데 말이야. 혹시라도 두루미가 끔찍한 짓을 저지르면 어쩌지? 어쩌면 늪에 몸을 던져서 물에 빠져 죽어버릴지도 몰라. 사실 그건 터무니없는 생각이었죠. 늪의 물은 발목까지밖에 올라오지 않는 데다가 두루미는 꽤 덩치가 큰 새였으니까요. 하지만 그 생각만으로도 외가리는 더럭 겁에 질렸죠. 외가리는 두루미가 아직 살아있나 살펴보려고 늪 반대편까지 허둥지둥 달려갔죠. 반대편에 도착한 외가리는 숨을 헐떡이며 입을 열었죠. 두루미님, 다행히 무사했군요. 부탁이니 나를 용서. 외가리가 말을 맺기도 전에 두루미는 외가리의 말을 잘랐어요. 당신의 그런 변덕은 전에도 봤지요. 한순간은 물밭 쥐처럼 온순한가 싶더니만 바로 다음 순간에는 내 속을 뒤집어 놓았죠. 아니요, 됐습니다. 두루미의 말이 끝나기도 전에 외가리는 돌아서서 늪 반대편에 자기 둥지로 되돌아갔어요. 얼마 지나지 않아 두루미가 자기가 한 일을 후회했다는 얘기는 굳이 할 필요 없겠죠? 그러고 나서 외가리는 또 두루미의 말을 들은 채도 하지 않았고요. 그렇게 해서 하루 또 하루 늪 이쪽에서 저쪽 끝으로 둘은 계속해서 왔다 갔다 하게 되었답니다. 만약 그 늪에 가게 된다면 여전히 왔다 갔다 하고 있는 외가리와 두루미를 볼 수 있을 거예요. 둘은 과연 언제 마음을 정할까요? 오늘은 외가리와 두루미의 결혼 여기까지예요. 바이바이.